สวัสดีครับ ฝากถึงพวกที่กำลังหาวกำลังนะครับ ก็อย่าไปลอกเลียนแบบผมนะครับ ตะกี้ผมมึนครับ บ่ฟังไผ ไผว่าจั่งใดแล่นตาม บ่ฟังครับ พ่อแม่ก็ยังสอนบ่ได้ครับ บ่ได้นอน 3-4 คืนแล้วครับ เฮ็ดแต่เวียกนะครับ บ่เฮ็ดก็บ่ได้กิน มีเงินใช้คือเขา เกิดมาบ่รวยนะครับ เฮ็ดหยังลงพาลงแรง สร้างประโยชน์บ่ได้ แต่บ่เคยสร้างปัญหาให้ไผครับ ฝากคอมเมนต์ ฝากกดไลค์ กดแชร์ กดมัก เฮ็ดคลิปหยังก็บอกมาเด้อครับ มันมีเพลงหนึ่งครับ ผมร้องให้ผู้สาวผมฟัง ถามข่าวผู้สาวเขา สำบายดีบ่น้อ บ่ได้พ้อหน้ากันตั้งดน เดี๋ยวนี้มีคนคอยดูแลแล้วไป แต่งงานแล้วบ่ มีหรือยังคนที่ถูกใจ ซุมื้อนี้อยู่กินจั่งใด ถามไถ่ด้วยความคิดฮอด ส่ำนี้แหละครับ